เชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงิน เหรียญละ 1,000 บาท เหรียญทองแดง เหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 ต่อจากนี้ไป ขอเจิญต้านตังหลายฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอน ศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง จะว่าค่ำก็บ่ค่ำเตื้อ เวลาบ่ายแก่ๆ บ่าย 3 โมงเป๋นต้นไป มาปะกั๋นแถมแล้วเน่อ มาปะกั๋นแถมแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสารธรรมยามแลง หลังจากตี้ญาติโยมได้กิ๋นข้าวน้ำข้าวตอน พักผ่อน บางท่านก็เอาผ้าตากตั้งแต่เมื่องาย มาจ๋นเถิงต๋อนบ่าย กึ๊ดใจ๋ได้ โอ้ รายก๋านธรรมะมา 3 โมง กั๋น สิ่งตี้มีสภาพบ่เตี้ยง แตกดับไป จะดับตุ๊กข์ของกั๋นได้อย่างใด ศรัทธาญาติโยม ต่างคนต่างเปิ้งกั๋นบ่ได้ บางคนมีตุ๊กข์ บ่ได้แสวงหาตี้เปิ้งอย่างตี้ว่ามา แต่อาศัยพระพุทธพระธรรมพระสงฆ์เป๋นตี้เปิ้ง คนอย่างนี้จื้อว่าแสวงหาตี้เปิ้งตี้ถูกตาง แสวงหาเครื่องดับตุ๊กข์ตี้ถูกตาง เพราะอะหยัง เพราะว่าพระพุทธพระธรรมพระสงฆ์สามอย่างนี้ จื้อว่าตี้เปิ้งอันประเสริฐ จื้อว่าตี้เปิ้งอันสูงสุด จื้อว่าเป๋นตี้เปิ้งอันเกษม เพราะเป๋นตี้เปิ้งเป๋นปัจจัยหื้อเฮาเข้าเถิงความเกษม อันนั้นก็คือพระนิพพาน อันบ่มีความแตกดับ องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสปรากฏในธรรมบทพุทธวรรค ปรากฏว่า ความว่า มนุษย์ตังหลายเป๋นอันนัก ถูกภัยคุกคามแล้ว ย่อมถือเอาภูเขา ป่า อาราม รุกขเจดีย์ว่าเป๋นตี้เปิ้ง นั้นบ่ใจ้ตี้เปิ้งอันเกษม นั้นบ่ใจ้ตี้เปิ้งอันสูงสุด บุคคลอาศัยสิ่งเหล่านั้น ย่อมบ่ป๊นจากตุ๊กข์ทั้งปวงได้ ผู้ใดมาเข้าเถิงพระพุทธพระธรรมพระสงฆ์ว่าเป๋นตี้เปิ้ง แล้วก็ได้หันอริยสัจสี่ คือตุ๊กข์ สมุทัย เหตุหื้อเกิดตุ๊กข์ นิโรธ ธรรมเป๋นเครื่องดับตุ๊กข์ แล้วก็มรรคประกอบด้วยมรรคมีองค์แปด อันเป๋นตางตี้เถิงความดับตุ๊กข์โดยปัญญาอันชอบ อันเนี้ยเป๋นตี้เปิ้งอันเกษม อันนั้นเป๋นสูงสุดของคนตี้อาศัยพระรัตนตรัยเป๋นตี้เปิ้ง ฉะนั้นญาติโยม ก๋านอยู่ในประเทศตี้สมควร ประเทศตี้มีพุทธศาสนาประดิษฐานแผ่ไปเถิง ก็เลยเป๋นอุดมมงคล เป๋นเหตุหื้อเกิดความเจริญ เป๋นปัจจัยหื้อเฮาได้ดำเนินชีวิตได้ถูกต้อง ประก๋านตี้สอง สัปปุริสูปัสสยะ คือก๋านเข้าหาสัตบุรุษ เข้าหาคนดี ป้อแม่ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย อย่าว่าแต่คนตี้อยู่ในดินแดนตี้บ่สมควรเลย ตี้จะแสวงหาตี้เปิ้งอันบ่ถูกตี้ถูกตาง แม้คนตี้อยู่ในประเทศตี้สมควรน่ะ เหมาะสมน่ะ บางครั้งบางคนก็ยังแสวงหาตี้เปิ้งบ่ถูกตี้ถูกตางเหมือนกั๋น ก็เพราะหยัง เพราะว่าเขาบ่ได้เข้าหาคบหาสนทนากับนักปราชญ์สัตบุรุษ เขาก็เลยบ่มีโอกาสได้ฮู้ว่า สิ่งใดควร สิ่งใดบ่ควร สิ่งใดมีโต้ษ สิ่งใดบ่มีโต้ษ สิ่งใดมีประโยชน์ สิ่งใดไร้ประโยชน์ ฉะนั้นญาติโยม ก๋านคบหาสัตบุรุษ ก็เลยเป๋นปัจจัยอย่างตี้สอง ในก๋านดำเนินชีวิตหื้อถูกต้อง สัตบุรุษนั้นหมายเถิงหยัง หมายเถิงผู้สงบ สงบตางก๋าย สงบตางวาจา สงบตางใจ๋ ก๋ายสุจริต วจีสุจริต มโนสุจริต เนี่ย ศรัทธาญาติโยม ละเว้นจากทุจริต หื้อปฏิบัติสุจริต เป๋นอันตี้ตรงกั๋นข้ามกั๋น ก๋ายทุจริตก็คือความประพฤติบ่ดีตางก๋าย ก๋ายกรรมสาม วจีกรรมสี่ มโนกรรมสาม เนี่ย เนาะ ศรัทธาญาติโยมเนาะ ก๋ายกรรมสามก็คือ ก๋านได้เบียดเบียนชีวิตสัตว์และผู้อื่นด้วยตั๋วเอง แล้วก็ใจ๊หื้อผู้อื่นตวย ก๋านถือเอาของของเปิ้นตี้เจ้าของเปิ้นบ่ได้หื้อ เจตนาลักขโมย แล้วสาม ประพฤติผิดประเวณี ผิดลูกผิดเมียสามีภรรยาคนอื่น วจีทุจริต กายกรรมสาม วจีกรรมสี่ คือประพฤติบ่ดีตางกำอู้ตางวาจา มีก๋านพูดเท็จนึ่ง พูดส่อเสียดหื้อผู้อื่นได้แตกแยกกั๋นนึ่ง พูดกำหยาบนึ่ง พูดเพ้อเจ้อเหลวไหลไร้สาระนึ่ง อันนี้คือประพฤติบ่ดีตางวาจา มโนทุจริต ก๋านประพฤติชั่วตางใจ๋มีสามอย่าง ประพฤติชั่วตางใจ๋อย่างใดญาติโยม คือกึ๊ดเพ่งเล็งอยากได้ของคนอื่นมาเป๋นของต๋น เนี่ย ในบาลีเปิ้นฮ้องว่าอภิชฌา อภิชฌา นะ อภิชฌาคือว่าเพ่งเล็งอยากได้ของคนอื่น แล้วพยาบาทคือก๋านกึ๊ดหื้อผู้อื่นได้เสียหายพินาศไป สาม มิจฉาทิฏฐิ ความหันผิดว่า บาปบุญบ่มีจริง สวรรค์นรกบ่มีจริง บาปบ่มี บุญบ่มี เนี่ย หื้อตานไปแล้วบ่มีผล เนี่ย อันนี้คือตั๋วมิจฉาทิฏฐิ สัตบุรุษนั่นเนี่ย ญาติโยม สัตบุรุษนี่เป๋นผู้มีศรัทธา เจื้อมั่นในพระพุทธ พระธรรม พระสงฆ์ เจื้อในกรรม เจื้อผลของกรรม เจื้อว่าสัตว์ตังหลายมีกรรมเป๋นของต๋น เป๋นผู้มีศีล เป๋นผู้มีพหุสัจจะ คือได้สดับฟังมานัก มีหิริ ความละอายต่อบาป โอตตัปปะ ความเกรงกั๋ว มีจาคะ ยินดีในก๋านหื้อ บ่ตระหนี่ แล้วก็มีปัญญาฮู้ว่าอะหยังควร อะหยังบ่ควร พระพุทธเจ้า พระปัจเจกพุทธเจ้า อริยสาวก ตลอดจ๋นเถิงผู้ตี้ตั้งอยู่ในศีลในธรรม จื้อว่าสัตบุรุษ ในบรรดาสัตบุรุษตังหลาย องค์พระสัมมาสัมพุทธเจ้าประเสริฐตี้สุด พระพุทธเจ้านั้น พระองค์ได้เกิดขึ้นได้แสนยาก ยากนักหนา โอ้ ญาติโยม กว่าจะมีพระพุทธเจ้าตรัสรู้สักพระองค์นึ่ง ก๋านบังเกิดขึ้นของพระองค์ก็นำซึ่งประโยชน์ความสุขแก่มนุษย์และสัตว์ตังหลายอย่างหาประมาณบ่ได้ พุทธองค์ทรงจี๊ตางหื้อสัตว์ตังหลายได้เข้าเถิงสุคติ มรรคผลนิพพาน ญาติโยม ก๋านตี้หมู่เฮาตังหลายได้ฟังพระสัทธรรม ได้ฟังกำสอนขององค์พระสัมมาสัมพุทธเจ้าก็ยาก เพราะอะหยัง เพราะเฮาอาจจะไปเกิดในตี้เสีย คือในทุคติ นะ หรือแม้ได้เกิดสุคติเป๋นมนุษย์ ก็บ่แน่ว่าเฮาจะมีโอกาสได้ฟังธรรมก่อ ทีนี้ก็เพราะว่าใจ๋ของคนเฮาเนี่ย ยินดีต่างกั๋น มีความต้องก๋านต่างกั๋น แต่องค์พระสัมมาสัมพุทธเจ้าพระองค์สอนหื้อละความยินดีความต้องก๋าน เป๋นก๋านได้สวนกระแส ศรัทธาญาติโยม บางทีเฮาฟังไป เฮาก็จะต้องพิจารณาเนาะ พิจารณาไป พิจารณาไป โดยเหตุนี้ องค์พระสัมมาสัมพุทธเจ้าพุทธองค์ก็ทรงตรัสว่า ในโลกนี้ คนตี้หันแจ้งมีน้อย สัตว์ตี้ไปสวรรค์มีน้อย เหมือนนกตี้ป๊นจากตาข่ายนะมีน้อย พระองค์ตรัสแถมว่า คนตี้ไปเถิงฝั่งคือพระนิพพานมีน้อย ส่วนมากก็เลาะอยู่เต๋มหมู่ฝั่งหั้นแล้ว ผู้ใดได้ฟังธรรมขององค์พระสัมมาสัมพุทธเจ้าแล้วก็ประพฤติต๋าม ย่อมได้รับความสุขตลอด พระพุทธเจ้าแล้วก็พระสงฆ์สาวกของพระองค์เป๋นผู้ตี้ควรปู๋จา ป้อแม่ศรัทธาญาติโยมใผๆ ก็บ่ควรดูหมิ่นว่า บุญตี้เกิดจากก๋านปู๋จาพระองค์ แล้วก็พระสงฆ์นะ เป๋นบุญน้อยนะ บ่ควรไปดูหมิ่นอย่างนั้น เพราะว่าก๋านปู๋จาบุคคลตี้ควรปู๋จานะ อย่างเดียวกั๋นกับตี้เฮาได้ปู๋จาพุทธเจ้า ปู๋จาพระสงฆ์สาวกของพระองค์ผู้หมดจดจากกิเลส ใผๆ บ่อาจจะประมาณบุญนั้นได้ว่ามีประมาณเต้านั้นเต้านี้ เมื่อสัตบุรุษท่านเป๋นผู้ตี้เพียบพร้อมโดยคุณงามความดีอย่างตี้ว่ามานี้ ท่านก็ปรารถนาหื้อผู้อื่นได้เป๋นเหมือนเดียวกับท่าน เมื่อผู้ใดเข้าไปหาท่าน ท่านก็ย่อมจะสอนหื้อผู้นั้นได้ตั้งอยู่ในคุณงามความดีเหมือนเดียวกั๋นกับท่าน อันนั้นเป๋นก๋านสอนหื้อละชั่วประพฤติดี ได้แก่ก๋านได้ละบาปทุจริต แล้วก็ประพฤติกุศลสุจริต ปัจจุบันนี้ญาติโยม ถึงแม้องค์พระสัมมาสัมพุทธเจ้าพระองค์จะปรินิพพานไปแล้ว แต่พระสงฆ์สาวกตี้เปิ้นประพฤติดีปฏิบัติชอบ ตลอดจ๋นเถิงอุบาสกอุบาสิกา ผู้ตั้งอยู่ในศีลในธรรม เปิ้นก็ยังมั่นคงในพระรัตนตรัยก็ยังมีอยู่ ท่านเหล่านี้ก็ล้วนแล้วแต่เป๋นสัตบุรุษ ศรัทธาญาติโยมตี้เฮาควรจะคบหาสมาคม แล้วก็ดำเนินต๋ามแนวของต้าน ญาติโยมตังหลาย อันตี้สามคืออัตตสัมมาปณิธิ อัตตสัมมาปณิธิคือก๋านได้ตั้งต๋นไว้ชอบ แม้ก๋านคบสัตบุรุษจะเป๋นปัจจัยสำคัญอย่างนึ่งในก๋านดำเนินจีวิตหื้อถูกตาง แต่ถ้าเป๋นแต่เพียงเข้าหาคบหา บ่ได้สนใจ๋ตี้จะประพฤติต๋ามกำสอนของเปิ้น ก๋านเข้าหาคบหานั้นก็บ่ได้เกิดประโยชน์อันใด ในเมื่อเฮาบ่ได้ตั้งต๋นไว้ดี ตั้งต๋นไว้ชอบ คือบ่ได้ตั้งอยู่ในธรรมของสัตบุรุษ ธรรมของสัตบุรุษนั้นก็คือสุจริต 10 อย่าง เปิ้นฮ้องว่าสุจริตธรรม มีก๋านงดเว้นจากก๋านเบียดเบียนชีวิตเป๋นต้น สุจริตธรรม 10 อย่าง หรือว่าฮ้องว่ากุศลกรรมบท 10 อย่างเนี่ย จื้อว่าเป๋นธรรมะของมนุษย์เฮา เฮาเกิดมาเป๋นมนุษย์แล้ว เฮาก็มีกุศลกรรมบทตึง 10 อย่าง ถ้าบ่ครบ จะจื้อว่าเป๋นมนุษย์โดยสมบูรณ์ได้อย่างใด กำว่ามนุษย์ มนุษย์นี่แปลว่าผู้มีใจ๋สูง คือสูงด้วยคุณธรรม มีเมตตากรุณา บ่ฆ่าสัตว์ บ่เบียดเบียนสัตว์ เป๋นต้น แล้วก็เป๋นผู้ตี้ฮู้จักเหตุตี้สมควรบ่สมควร เป๋นผู้ฮู้ว่าอะหยังเป๋นประโยชน์ อะหยังบ่เป๋นประโยชน์ อะหยังเป๋นกุศล อะหยังเป๋นอกุศล ถ้ามนุษย์เฮาบ่ฮู้จักสิ่งหมู่นี้ มนุษย์เฮาเนี่ยก็บ่ต่างกับสัตว์เดรัจฉาน มนุษย์ตี้มีใจ๋เป๋นมนุษย์นี่เปิ้นฮ้องว่ามนุสสะมนุสโส มนุษย์ตี้มีจิตใจ๋เป๋นเปรต คือหิวตลอด ใค่ได้ตลอด ต้องก๋านตลอด บ่ฮู้จักอิ่มจักเต๋มสักเตื้อ เปิ้นฮ้องว่ามนุสสะเปโต เป๋นมนุษย์เปรต มนุษย์ตี้มีจิตใจ๋เหมือนเดรัจฉาน บ่ฮู้ว่าอะหยังดีอะหยังชั่ว เอาแต่กิ๋นแต่นอน แต่สืบพันธุ์ขยายเผ่าพันธุ์ บ่ฮู้จักลูก บ่ฮู้จักป้อจักแม่ เกื้อกั๋วกั๋น อันนี้ฮ้องว่ามนุสสติรัจฉาโน มนุษย์เดรัจฉาน มนุษย์ตี้มีจิตใจ๋เหมือนเตวดา คือฮู้จักละอายต่อบาป กั๋วบาป ร่าเริงบันเทิงอยู่ในบุญ อันนี้ฮ้องว่ามนุสสเทโว ศรัทธาญาติโยมตังหลาย มนุษย์ก็ควรจะมีศีลห้าเป๋นอย่างต่ำ แล้วก็มีกุศลกรรมบทเป๋นอย่างสูง ส่วนใผสามารถจะทำได้ยิ่งขึ้นไป จะปฏิบัติได้อย่างใดนั้นก็แล้วแต่บุญ แล้วแต่เวลา แล้วแต่ความสะดวก นะ ศรัทธาญาติโยม คนในสมัยพุทธกาลมีจ๋ำนวนนัก ตี้เปิ้นเกิดในประเทศตี้สมควร คือเกิดในดินแดนของพุทธศาสนา แล้วก็ได้เกิดฮ่วมสมัยของพระศาสดาพระสัมมาสัมพุทธเจ้า ในต๋อนตี้พระองค์ทรงมีพระชนม์อยู่ คนสมัยพุทธกาลเปิ้นก็เข้าหา เนาะ ได้ฟังธรรมพุทธเจ้า แต่บางทีก็มีนะ บางกลุ่มก็ยังมีประพฤตินอกลู่นอกตาง ผิดศีลผิดธรรมอยู่อย่างนี้ นะ ทั้งๆ ตี้ตั๋วเองตั้งต๋นผิด ยังว่าตั๋วเองถูก ดังพระเทวทัตเป๋นตั๋วอย่าง เมื่อตั้งต๋นผิด ชีวิตก็เปลี่ยน นะ จะปบความเจริญได้อย่างใดเนาะ โดยเหตุนี้กะ ศรัทธาญาติโยม องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสว่า ตถาคต ตถาคตเองเนี่ย เปิ้นเป๋นเพียงผู้บอกตาง คือบอกตางเต้าอั้นว่าตางนี้มันดีเน่อ หื้อเตียวกั๋นไปตางนี้เน่อ เต้านั้น ส่วนก๋านจะเลือกเดิน ก๋านดำเนินชีวิตไปอย่างใด หื้อไปเถิงจุดหมาย หื้อไปเถิงจุดประสงค์จุดหมายนั้น เฮาตังหลายต้องประพฤติโดยตั๋วเองนะ ท่านผู้ฟัง ประก๋านตี้สี่ บุพเพกตปุญญตา คือก๋านได้ทำบุญไว้ปางก่อน จัดอยู่ในข้อตี้สี่ของจักรสี่ ตี้สนับสนุนหื้อเฮาดำเนินชีวิตไปในตางตี้ชอบ กอบด้วยประโยชน์ ท่านผู้ฟังตังหลาย ก๋านเกิดเป๋นมนุษย์ในจาตินี้ ก็อาศัยบุญตี้เฮาทำไว้ปางก่อน คือในจาติตี้ล่วงมาแล้วเนี่ย เมื่อเฮามีชีวิตอยู่ มีโอกาสอยู่ในถิ่นตี้สมควรได้ปบพระพุทธศาสนา ได้เข้าหาสัตบุรุษ ได้อาบน้ำฟังธรรม ได้ตั้งต๋นไว้ดีไว้ชอบ สนใจ๋ในธรรมบุญ ในก๋านทำบุญทำกุศล ตลอดจ๋นก๋านประพฤติปฏิบัติเปื้อบรรลุมรรคผลนิพพาน อันเป๋นกุศลสูงสุด อันนี้ก็ล้วนอาศัยบุญน่ะ ญาติโยม บุญตี้เฮาเกยทำไว้เป๋นปัจจัยสนับสนุน ถ้าขาดบุญเหียแล้ว ท่านตังหลายจะบ่มีโอกาสได้ฮับสิ่งเหล่านี้ หากยังต้องเกิดมาแหมเตื้อนึ่ง บุญตี้ทำไว้จาติก่อนๆ ก็ยังบ่มีโอกาสหื้อผล รวมกับบุญตี้ทำใหม่จาตินี้ ก็ยังติดต๋ามไปหื้อผลในจาติต่อไป ต้านสาธุชนคนดีตังหลาย สิ่งตังหลายตี้เฮาผาถนา แล้วเฮาแสวงมาไว้ ล้วนอยู่กับเฮาผู้เป๋นเจ้าของบ่เมิน ของเหล่านั้น เถิงแม้จะเป๋นของตี้ฮักสักเต้าใด จะขาง จะหึง จะหวง จะทะนุถนอมปานใด บ่ต้องอะหยังตังนอก ตั๋วเฮาเนี่ย เฮาฮักขนาดไหน รูปร่างหน้าต๋าผิวพรรณตังหลาย เฮาฮักขนาดไหน เฮาเป๋นเจ้าของ แต่ก็อยู่กับเฮาได้บ่ตลอด บ่อาจจะติดต๋ามเจ้าของไปในภพหน้า เถิงเวลาเฮาก็ต้องละทิ้ง เหมือนเปิ้นลอกคราบ เขาก็เอาร่างของเฮาไปเผาไฟเสีย ก็เป๋นเถ้าเป๋นถ่านไปเสีย เป๋นต้อนไม้ต้อนฟืนเต้านั้น เมื่อเจ้าของยังมีจีวิตอยู่ก็บ่แน่ว่าของนั้นจะอยู่กับเจ้าของตลอดไป บางทีมันอาจจะสูญหาย ถูกทำลายไปด้วยไฟพ่อง เป๋นทรัพย์สินเงินทอง เป๋นบ้านจองเยียะ ถูกโกงไป โจ๋รปล้นไป น้ำทุน้ำปัง ผู้มีอำนาจมาเบียดบัง เนี่ย โดยก๋านล้างผลาญของทายาทตี้ประพฤติบ่ดี อันนี้ก็มี ส่วนบุญนั้นเนี่ย ญาติโยม บ่ได้เป๋นอย่างนั้น ใผๆ บ่อาจจะทำลายบุญหื้อสูญหายไปได้ แม้โจ๋รก็ลักไปบ่ได้ ไฟก็ไหม้บ่ได้ น้ำก็ท่วมบ่ได้ ผู้มีอำนาจบ่อาจจะลิบ หรือบ่อาจจะยึดได้ หรือถูกทายาทตี้ประพฤติบ่ดีล้างผลาญ มันก็บ่ได้ แม้เมื่อเฮาสิ้นชีวิตจากโลกนี้ไปแล้ว บุญเหล่านั้นก็ยังสามารถตี้จะติดต๋ามเฮา หื้อความสุขแก่เจ้าของในภพหน้าแถมตวย ด้วยเหตุนี้ญาติโยม บุญตี้เฮาทำไว้ ก็เลยเป๋นปัจจัยเกื้อกูลหื้อชีวิตของเฮาได้ปะความสุขความสำเร็จ ตรงกั๋นข้าม บาปอกุศลตี้สั่งสมไว้ปางก่อน ก็เป๋นปัจจัยหื้อได้ปะความตุ๊กข์ความผิดหวัง แล้วก็ยังจะติดต๋ามเฮาเป๋นเงาต๋ามตน หื้อเฮาตุ๊กข์ทรมานไปเถิงภพหน้าแถมตวย ป้อแม่ศรัทธา ผู้มีปัญญาเปิ้นเพียรละบาป เร่งทำบุญ เรื่องของก๋านทำความดีนี่ คือบุญกุศลนั่นเนี่ย เมื่อมีจิตใจ๋เลื่อมใสศรัทธาแล้วก็ควรจะรีบทำ บ่ควรรีรอ ทำทันที เพราะจิตของเฮานี่มันกลับกรอกไปมาเปลี่ยนแปลงได้โวย มีปกติไหลไปหาตางบาป ทั้งตี้เฮาบ่อาจฮู้ว่า ชีวิตของเฮาจะล่วงไปเมื่อใด จะไปเมื่อใดเฮาก็บ่ฮู้นะ ชีวิตนั้นยังมีปอประกั๋นได้ แต่บ่มีใผสามารถประกั๋นศรัทธาของใผได้ ว่าหื้อตั้งอยู่เมินเต้านั้นเต้านี้ แม้แต่ผู้ตี้มีฤทธิ์เป๋นพระอรหันต์อย่างพระโมคคัลลานะ ต้านก็ยังบ่อาจประกั๋นศรัทธาของอุบาสกอุบาสิกาตี้เปิ้นอุปัฏฐากต้านได้ เรื่องนี้เกิดขึ้นมาแล้ว เกิดขึ้นมาแล้ว ปรากฏในสูตรนึ่ง จื้อว่า สุปปาวาสาสูตร ปรากฏในขุททกนิกายอุทาน ยกตั๋วอย่างต๋อนนึ่งว่า นางสุปปาวาสาโกริยธิดา ได้ประสูติพระโอรส แล้วก็ผาถนาจะถวายตานแก่พระพุทธเจ้าพร้อมกับพระสงฆ์สัก 7 วัน ก็ส่งคนไปนิมนต์พระพุทธเจ้า พระพุทธเจ้าเองเปิ้นก็บ่อาจจะฮับนิมนต์ได้ทันที เพราะว่าอุบาสกเป๋นผู้ตี้อุปัฏฐากของต้านพระมหาโมคคัลลานะ ก็เลยไปนิมนต์ไว้ก่อนแล้ว ฮับนิมนต์ไว้ก่อนแล้ว พระองค์ก็เลยสั่งหื้อต้านมหาโมคคัลลานะบอกเรื่องนี้แก่อุบาสกผู้เป๋นโยมอุปัฏฐากของต้านว่า อั้นเลื่อนไปก่อนบ่ มีพระนางสุปปาวาสาโกริยธิดาเนี่ย เปิ้นมานิมนต์ จะถวายภัตตาหาร ปรากฏว่าพระโมคคัลลานะ โยมอุปัฏฐากของเปิ้นนิมนต์ก่อนแล้ว อุบาสกนั้นก็บอกว่า เออ ถ้าต้านมหาโมคคัลลานะ สามารถประกั๋นโภคสมบัติชีวิตศรัทธาของต้านได้ ต้านก็ยอมตกลงเลื่อนได้ หลีกได้ แต่ว่าต้านมหาโมคคัลลานะยอมประกั๋นแต่เพียงโภคสมบัติแล้วก็จีวิตของอุบาสกนี้เต้าอั้น บ่อาจจะประกั๋นศรัทธาของอุบาสกคนนี้ได้ เมื่ออุบาสกนั้นหันต้านโมคคัลลานะประกั๋นเพียงโภคสมบัติแล้วก็จีวิตของตน ว่าจะบ่ประกั๋นอันบ่มีอันตรายภายใน 7 วัน ก็เลยยอมหลีกตาง หื้อพระนางสุปปาวาสาได้ถวายภัตตาหารแก่พระพุทธเจ้าพร้อมกับพระสงฆ์ ก็ยอมหลีกหื้อพระพุทธเจ้าไปตางปู๊นก่อน ตั๋วเองจะตานเมื่อลูน เนี่ย ญาติโยม บ่ใจ้บ่ฮ้ายบ่ดีนะ ถ้าบ่เข้าใจ๋นี่เป๋นเรื่องทันที ทั้งนี้ญาติโยมก็เพราะว่ามั่นใจ๋ว่าศรัทธาของตั๋วเองมั่นคง นะ บ่หวั่นไหว บ่เปลี่ยนแปลงไปอย่างอื่น นี่ศรัทธาญาติโยม สรุปว่าบ่มีใผอาจจะประกั๋นจิตตี้เป๋นกุศลของใผได้ว่าจะบ่เปลี่ยนแปลงเป๋นอย่างอื่น เพราะจิตนั้นเกิดดับ เกิดดับอย่างรวดเร็ว บางทีก็ฮักษาได้ยาก แต่ผู้ตี้สามารถฝึกจิตหื้อดี ฮักษาหื้อได้ บ่เป๋นไปต๋ามอำนาจของมาร หื้อมั่นคงตั้งอยู่ในกุศล เป๋นความดี จิตของผู้นั้นก็เข้าถึงความสุข ถ้าฝึกมาดี จิตตัง ทันตัง สุขาวหัง นี่ศรัทธาญาติโยม แต่จิตตี้คนตั้งไว้ผิด คือตั้งไว้ในตางอกุศล มีก๋ายทุจริต วจีทุจริต มโนทุจริต ก็นำความตุ๊กข์ความพินาศเสียหายมาหื้อ แม้คนตี้มีเวรต่อกั๋นก็ยังนำความตุ๊กข์ความพินาศมาหื้อน้อยกว่าจิตตี้ตั้งผิด มีคนเป๋นจ๋ำนวนบ่น้อยตี้เข้าใจ๋ว่า จิตของมนุษย์เมื่อเริ่มเกิด คือถือกำเนิดในครรภ์แม่นั้นน่ะ บริสุทธิ์ บ่มีความต้องก๋านใดๆ แต่เมื่อเจริญเติบโตใหญ่ขึ้นมา จิตเศร้าหมอง เพราะว่ากิเลสมีโลภะเข้ามาครอบงำรบกวน เยียะหื้อต้องก๋านสิ่งนั้นสิ่งนี้บ่มีตี้สิ้นสุด เรื่องนี้มันก็มีความจริงอยู่นะ ศรัทธาญาติโยม พระองค์ทรงตรัสไว้เหมือนกั๋นนะ ปรากฏพระองค์ตรัสว่าจิตตี้ผุดผ่อง แต่ว่าจิตตี้เศร้าหมองแล้วโดยอุปกิเลสก็จรมา คือเปลี่ยนไปเปลี่ยนมา กำว่าจิตประภัสสร แปลกั๋นก็คือว่าจิตผุดผ่อง จิตผ่องใส ก็มีความหมายผุดผ่องเต้าอั้น บ่ได้หมายไก๋ไปเถิงว่าจิตบริสุทธิ์ เพราะจิตบริสุทธิ์นี่หมายเถิงจิตตี้บ่มีกิเลสหรอก แต่จิตตี้ผุดผ่องบ่ได้เป๋นอย่างอั้น เพราะยังมีกิเลสอย่างละเอียดตี้มันซ่อนอยู่ คืออนุสัย มันนอนหน่อเนื่องอยู่นะ โดยเหตุตี้ยังละบ่ได้ ก็อนุสัยกิเลสนี่ก่ะ ตี้เยียะหื้อจิตเศร้าหมอง ถ้าว่าเจื๊อตั๋วนี้คืออนุสัยกิเลสยังนอนสงบนิ่งอยู่เต้าใด จิตนี้มันผุดผ่องอยู่เต้าอั้น จิตผุดผ่องนี่ก็คือภวังคจิต ตี้ทำหน้าตี้ฮักษาภพจาติ คือความเป๋นมนุษย์เอาไว้เป๋นจิตตี้ฮับอารมณ์เข้ามา เกิดจากก๋านเวียนว่ายต๋ายเกิด เกิดภพเก่าภพใหม่ เกิดจาติก่อนจาติหลัง เนี่ย ยังบ่ได้ขึ้นเข้าสู่วิถีทำหน้าตี้หัน ได้ยิน ฮู้กลิ่น ฮู้รส ฮู้สัมผัส เย็นฮ้อนอ่อนแข็ง ฮู้ธรรมารมณ์ แต่เมื่อใดอารมณ์ใหม่มาปรากฏตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เมื่อนั้นจิตก็จะยกขึ้นทำหน้าตี้ หื้อหัน หื้อได้ยิน หื้อได้กลิ่น หื้อฮู้ ฮู้สัมผัส เย็นฮ้อนอ่อนแข็ง ฮู้ธรรมารมณ์ ถ้าว่าบ่สำรวมจิตหื้อดี คือขาดสติหลงใหลไปในอารมณ์ต่างๆ อย่างตี้ว่ามา อุปกิเลสนั้นก็จรเข้ามาละ มันแนอยู่หั้น ทำหื้อจิตเศร้าหมองทันที โดยเหตุนี้ญาติโยม ภวังคจิตก็เลยบ่ผิดกับน้ำตี้ผ่อเหมือนใส แต่ว่ามีตะกอนนอนอยู่ตังลุ่ม เมื่อบ่มีอะหยังมากวน บ่เอาหยังไปกลน น้ำมันก็อยู่อย่างอั้น ถ้ามีอะหยังไปกวนไปกลน น้ำมันก็ขุ่นทันที น้ำตี้มีตะกอนอยู่ตังลุ่ม ผ่อเหมือนสะอาดฉันใด ตั๋วภวังคจิตก็มีอนุสัยนอนสงบอยู่ ดูภายนอกก็เหมือนจะผุดผ่อง นะ โดยเหตุผลตี้ว่ามาเนี่ย ญาติโยม จิตของละอ่อนน้อย หรือว่าจิตของทารกแรกเกิด ก็เลยบ่ใจ้จะบริสุทธิ์ เพ ราะถ้าจิตของทารกบริสุทธิ์แล้วเนี่ย ละอ่อนน้อยทารกนั้นก็ปราศจากกิเลสก่ะ ก็เป๋นอรหันต์ตั้งแต่ในต๊องแล้วก่ะ มันก็ แต่พระอรหันต์นั้นเนี่ย เมื่อเปิ้นปรินิพพานแล้ว เปิ้นจะปิ๊กมาเกิดเนี่ยหยังแถม ญาติโยมตังหลาย เพราะว่าเปิ้นดับอนุสัยไปแล้ว สิ้นเจื้อบ่เหลือแล้ว ในตางพุทธศาสนานั้น แสดงว่าผู้ตี้มาเกิด บ่ว่าจะเกิดในภพใดภูมิใด ผู้นั้นคือผู้ตี้ยังบ่หมดกิเลสเตื้อ จิตยังบริสุทธิ์ เพราะถ้าจิตบริสุทธิ์หมดจดกิเลสจะมาเกิดบ่ได้ นอกจากนั้นก็ยังแสดงว่าผู้ตี้เกิดนั่นน่ะ ในภพใหม่นั่นน่ะ เมื่อเกิดขึ้นแล้วจิตตี้เกิดฮับอารมณ์ใหม่เป๋นครั้งต่อครั้งไป ภวังคจิต คือตั๋วโลภะ จิตตี้ประกอบด้วยความยินดีในภพตี้ตั๋วเองเกิด ต่อแต่นั้นจิตอื่นมีกุศลเป๋นต้น ก็จะเกิดได้ อันนี้บ่เว้นแม้แต่พระอนาคามีผู้ตี้ไปเกิดในพรหมโลก ก๋านร้องไห้ของเด็กน้อยทารกตี้คลอดออกจากครรภ์แม่นี่ก็ดี ก๋านร้องไห้นี่เพราะว่าต้องก๋านกิ๋นนม ล้วนแต่แสดงว่าละอ่อนน้อยนี่ยังมีความอยาก ยังมีกิเลสอยู่ มันก็เป๋นความจริง ละอ่อนนี่บ่อาจแสดงออกซึ่งกิเลสอย่างหยาบ บ่อาจจะมีก๋านตี๋ก๋านด่าแสดงออกมาบ่ได้ แต่แสดงออกมาด้วยก๋านไห้ ถ้าจอบ นะ แสดงออกมา นะ เขาชอบใจ๋บ่ชอบใจ๋ อยากได้บ่อยากได้ ก็กิเลสตี้มีอยู่ในใจ๋นั้นน่ะ มันมาจากไหน นะ ถ้าหากว่ามันมีเจื้อ คืออนุสัย เนาะ ศรัทธาญาติโยม ตวยมานอนอยู่ในสันดาน คือความสืบต่อของจิต กิเลสอย่างก๋างตี้มารุมเร้าจิตใจ๋หื้อร้อนรุ่ม แล้วก็กิเลสอย่างหยาบตี้แสดงออกมาตางก๋ายตางวาจ๋า มีก๋านตี๋ก๋านด่า จะเกิดขึ้นได้อย่างใด แต่เพราะมีอนุสัย อันเป๋นกิเลสอย่างละเอียดนี่มันเป๋นเจื้ออยู่ กิเลสอย่างก๋างอย่างหยาบก็เลยเกิดขึ้นมา ศรัทธาญาติโยม ผ่อเวลาแล้ว หมดลงไป ก็เดี๋ยวก้อยมาต่อกั๋นในชั่วโมงตี้สอง ฟั่งลายหนีไปไหนเต๊อะเน่อ ขออนุญาตได้พักก่อน กำเดียวก้อยปิ๊กมาปะกั๋นในชั่วโมงตี้สองต่อไป อายุ วัณโณ สุขัง พลัง น้ำใจแห่งมิตรอันควรอารี ก็คือคนที่เขามีเมตตา รู้จักเกื้อกูล และอุดหนุนซึ่งกันดังว่า ต้องทำใจรักกันไว้ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าหวังดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสันต์ หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อย่ามัวเดียดฉัน มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย อยู่ลำพัง จะหวังใดได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรนาย หากมีโชคร้าย แล้วยังได้พึ่งกัน ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขวนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ แล้ว ศรัทธาญาติโยม ท่านสาธุชนคนดีตังหลายทุกท่าน ได้พักชั่วโมงแรกผ่านไป ได้ฉันน้ำ เดินไปเดินมา ยืดเส้นยืดสายก็ผ่อนคลาย ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ขณะนี้เวลา 16 นาฬิกา 7 นาที เวลา 4 โมงกับ 7 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยาม ดำเนินรายก๋านมาภาพพระครูอภิวัฒนวิกรม อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะญาติโยม ท่านสาธุชนท่านตังหลายเป๋นประจ๋ำ เวลาบ่าย 3 โมงเถิง 5 โมงแลง ในวันปุ๊ด วันผัด แล้วก็วันศุกร์ วันปุ๊ดนี่เป๋นก๋านสนทนาธรรม พร้อมกับท่านพระครูสุเมธธรรมเสวี ส่วนวันผัดวันศุกร์นี้อาตมาภาพก็ดำเนินรายก๋านคนเดียว ส่วนครูบาอาจ๋ารย์ต๋นอื่นรูปอื่นนั้นก็รอผ่านวันตี้ 14 กุมภาไปก่อนเนาะ ถ้าผ่านวันตี้ 14 กุมภาก็จะมีตารางตี้จะนิมนต์ครูบาอาจ๋ารย์เปิ้นได้มาจัดรายก๋าน ก็รอไปสักหว่างนึ่ง ศรัทธาญาติโยมใจ๋เย็นๆ เน่อ บ่ต้องรีบร้อน ญาติโยมก็ใจ๋เย็นๆ รอฟัง จะมีครูบาอาจ๋ารย์รูปใดต๋นใดเปิ้นมา ก็รอติดต๋ามฟังกั๋นเอา ญาติโยมตังหลาย ช่วงแรกได้อู้เถิงเรื่องธรรมะ ก็จะมาต่อในช่วงตี้สอง องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงตรัสว่า ธรรมตังหลายมีใจ๋เป๋นหัวหน้า มีใจ๋ประเสริฐตี้สุด สำเร็จด้วยใจ๋ ถ้าบุคคลมีใจ๋อันโต้ษประทุษร้ายแล้ว กล่าวอยู่ก็ต๋าม ทำอยู่ก็ต๋าม ตุ๊กข์ย่อมเป๋นไปต๋ามบุคคลนั้น เพราะทุจริตสามอย่าง เหมือนล้อหมุนไปต๋ามรอยเท้าโคตี้ลากเกวียนไปฉะนั้น ฉะนั้นญาติโยม เฮาก็ควรจะติดต๋ามดูจิต เปื้อบ่หื้อตกอยู่ไปในตางอกุศล ด้วยก๋านก๋ำหนดฮู้สภาพของจิตตี้เกิดขึ้นทุกขณะ เพียงเต้าอี้เฮาจะหันได้ว่า ก๋านเกิดเป๋นมนุษย์แล้วดำรงชีวิตหื้อถูกตี้ถูกตาง คือหื้ออยู่ในบุญกุศลนั้น บางทีก็ยากแสนยากเหมือนกั๋น เพราะต้องประคับประคองจิตใจ๋ บ่หื้อตกไปในตางบาปอกุศล ถ้าใจ๋เป๋นบาปอกุศลแล้ว โอกาสตี้จะทำความชั่วตางก๋ายวาจาใจ๋ คืออกุศลกรรมบท 10 อย่าง อันบ่ใจ้ธรรมะของมนุษย์ มันก็ย่อมเกิดขึ้นได้ง่าย ก๋านฮักษาใจ๋เพียงอย่างเดียว จื้อว่าได้ฮักษาก๋ายแล้วก็วาจ๋าตวย ญาติโยมต้านตังหลาย ในจ๋ำนวนคนเป๋นล้านๆ มีกี่คนตี้ฮักษาใจ๋ไว้บ่หื้อตกไปในตางบาปอกุศล แม้คนตี้ศึกษาธรรมะมาอย่างดี สอบนักธรรมตรีโทเอก เป๋นมหาปริญญาจั๊นสูงๆ เป๋นด็อกเตอร์ มีความฮู้อย่างใดก็ต๋าม บางทีก็ฮู้โต้ษของอกุศลแล้ว ก็ยังยากตี้จะทำใจ๋หื้อเป๋นกุศลได้ตลอดเวลา เพราะธรรมตังหลายเป๋นอนัตตา จิตหรือว่าใจ๋ก็เป๋นอนัตตา บ่ได้อยู่ในอำนาจของใผ เฮาบ่อาจจะบังคับจิตของเฮาหื้อเป๋นกุศลตลอดไปได้ กุศลแล้วก็อกุศลเกิดขึ้นต๋ามเหตุต๋ามปัจจัยและก็ความคุ้นเคย อันนั้นก็คือ ถ้าจิตคุ้นเคยอยู่กับบุญกุศล บุญกุศลก็จะเกิดได้ง่าย แต่ถ้าจิตคุ้นเคยกับอกุศล อกุศลก็เกิดขึ้นได้ง่าย โดยเหตุนี้ศรัทธาญาติโยมควรพยายามสั่งสมบุญกุศลหื้อได้นัก เปื้อหื้อจิตของเฮานั้นคุ้นเคยกับกุศล โดยเฉพาะกุศลขั้นตั๋วภาวนา เพราะกุศลขั้นภาวนานั้นจ้วยฮักษาจิตบ่หื้อตกไปในตางบาปอกุศล ก๋านตวยฮู้สภาพของจิตต๋ามความเป๋นจริงเนี่ย จะจ้วยหื้อเฮาได้ฮู้ ฮู้ว่าขณะนี้จิตเป๋นกุศล หรือว่าจิตเป๋นอกุศล เมื่อฮู้ว่าเป๋นกุศล ก็พยายามฮักษาไว้ แล้วก็เจริญหื้อนักขึ้นนักขึ้น แต่ถ้าฮู้ว่าจิตเป๋นอกุศล ก็หื้อญาติโยมทุกคนเพียรพยายามละ แล้วก็ระวังบ่หื้อมันเกิดขึ้นแถม ก๋านฝึกจิตหื้อคุ้นเคยกับกุศลนั้นฝึกอย่างใดมันบ่ยาก ขอเพียงแต่ว่าเฮาบ่ดีป่อยหื้อกุศลเล็กๆ น้อยๆ ผ่านไป โดยตี้เฮาบ่ใส่ใจ๋ หรือบ่อั้นก็ไปดูหมิ่นว่าเป๋นกุศลเล็กน้อย บ่จ๋ำเป๋นต้องเยียะ บ่จ๋ำเป๋นต้องทำ อันนี้บ่ถูกต้องญาติโยม กุศลกู้อย่างบ่ควรจะละเลย อย่างเฮาตังหลายหันมดลอยน้ำมาเนี่ย โอกาสตี้เฮาจะได้จ้วยมดตี้รอดต๋ายก็มีอยู่นะ จะโดยก๋านใจ๊มือ หรือว่าใจ๊อะหยังเขี่ยใบไม้กา อะหยังกา หื้อมันป๊นน้ำไป แต่เฮาก็บ่ทำ เพราะกึ๊ดว่าธุระบ่ใจ้ เสียเวลา มดตั๋วน้อย บ่ใจ้ลูก ใจ้ป้อ ใจ้แม่เฮา บ่ใจ้ปี้น้องเฮา หรือว่ากึ๊ดว่าจ้วยมดแล้ว จะเยียะหื้อเฮาได้ประโยชน์อันใด มันเป๋นข่าว มันบ่ดัง เนี่ย กึ๊ดไปอย่างเงี้ย ศรัทธาญาติโยม โอ้ ทำไปเต๊อะ อันนี้ก็เป๋นบุญ บุญเล็กบุญน้อย บ่ใจ้เสียเวลา ทำไป ศรัทธาญาติโยม บางคนก็ โอ้ มันน้อยเดียว ไปทำบุญใหญ่ๆ ดีกว่า ตี้สุดก็ละเลย บ่ได้กึ๊ดว่าอันนั้นเป๋นโอกาสตี้เฮาจะได้ทำกุศล ป่อยหื้อกุศลมันผ่านไปด้วยความประมาท ความจริงแล้วมดก็มีชีวิตจิตใจ๋เหมือนเดียวกั๋นกับคน กั๋วต๋ายเหมือนมนุษย์นะ ญาติโยมตังหลาย บางทีอาจจะเป๋นป้อเป๋นแม่ของเฮาในอดีตก็ได้เนาะ ใผจะไปฮู้ ใผจะไปฮู้ว่าในวัฏสงสารอันยาวไก๋ เฮาแล้วก็สัตว์ตังหลายมีความผูกพันกั๋นอย่างใด มดแมงบ่แต๊ว่าจะมาอาศัยบ้านเฮาอย่างใด นกกาอะหยังกา บ่แต๊ว่ามันจะไปมาอาศัยบ้านเฮาจาใด แป๋งฮางแป๋งหยังเนี่ย ศรัทธาญาติโยม ฉะนั้นเฮาบ่ควรจะดูนิ่งดูดาย คนตี้ตกน้ำแล้วก็จ้วยตั๋วเองบ่ได้ หื้อจ๋มน้ำไปเนี่ย ศรัทธาญาติโยม เขาก็ย่อมกั๋วต๋าย มดก็กั๋วจ๋มน้ำต๋าย ฉะนั้นก๋านได้จ้วยมดหื้อรอดชีวิต ก็บ่ใจ้กุศลเล็กน้อย แต่เป๋นเพราะเฮาประมาทดูหมิ่นว่าเป๋นน้อย กุศลก็เกิดบ่ได้ ไปบ่ปอ หนำซ้ำก็ทำอกุศลหื้อเกิดแตนแถม ศรัทธาญาติโยม หรือเฮาเดินไปต๋ามถนน ปะเศษแก้วเศษกระเบื้อง อยู่ต๋ามถนนหนตาง เมื่อเฮาปะแล้วปบแล้ว เฮาก็บ่ควรเดินผ่านไปบ่ดายบ่ดาย เนาะ เฮาควรจะเก็บเศษแก้วตี้มันแตกออกไปหื้อมันป๊นตางเดิน ทำด้วยใจ๋ตี้ประกอบด้วยเมตตากรุณา ต้องก๋านหื้อผู้อื่นได้เดินทางผ่านไปผ่านมาได้รับความปลอดภัย บ่โดนแก้วโดนกระเบื้องต๋ำเท้าหื้อบาดเจ็บ บางครั้งเมื่อโดนต๋ำแล้วบ่ฮักษาหื้อถูกต้อง ป่อยหื้อสกปรกเป๋นบาดทะยักก็อาจเถิงต๋าย ก๋านทำอย่างนี้ก็เป๋นบุญเป๋นกุศล ซึ่งญาติโยมบางคนอาจจะเป๋น กึ๊ดว่าเป๋นบุญเล็กน้อย ก็เลยละเลย ความจริงแล้วเนี่ยบ่ใจ้เรื่องเล็กน้อย เพราะมันเป๋นประโยชน์แก่คนจ๋ำนวนนัก ญาติโยม ถ้าเฮาหมั่นฝึกจิตของเฮา บ่ได้หื้อละเลยต่อกุศล ถึงแม้เล็กน้อย แต่ทำบ่อยๆ จิตของเฮาก็คุ้นเคยอยู่กับกุศล จ๋นกุศลนี้สามารถเกิดขึ้นได้อย่างง่าย เกิดขึ้นได้เป๋นประจ๋ำ ตั๋วอกุศลนี่มันก็หาโอกาสแทรกได้ยาก โดยเหตุนี้ ป้อแม่ศรัทธาญาติโยม บ่ควรตี้จะป่อยปละละเลยกุศลเพียงเล็กน้อยหื้อมันผ่านไป ญาติโยมบ่ดีลืมว่าพระพุทธเจ้าพระองค์ทรงตรัสว่า บุคคลบ่ควรดูหมิ่นบุญว่าเป๋นบุญประมาณน้อย จักบ่มาเถิง แม้หม้อน้ำยังเต๋มด้วยหยดน้ำหยาดน้ำตี้ตกลงมาทีละหยดฉันใด นักปราชญ์สั่งสมบุญกุศลแม้ทีละน้อยละน้อย ย่อมเต๋มด้วยบุญฉันนั้น ตรงกั๋นข้าม ตรงกั๋นข้ามอย่างใด เฮาก็บ่ควรดูหมิ่นบาปว่าเล็กน้อยนะ ในเมื่อเฮาทำบาปบ่อยๆ ทำประจ๋ำ จิตใจ๋คุ้นเคยกับบาปนะ เลยทำง่าย แล้วก็ทำบ่อย ญาติโยมลองกึ๊ดผ่อ สังเกตผ่อละอ่อนตี้ขาดก๋านอบรมสั่งสอน ละอ่อนนี่ชอบรังแกสัตว์นะ หันว่าเป๋นของสนุกสนาน เมื่อใหญ่ขึ้นมาก็สามารถฆ่าสัตว์ใหญ่ ตลอดจ๋นเถิงมนุษย์ตวยกั๋นได้อย่างสบาย เพราะว่าจิตใจ๋โหดร้าย บ่มีความละอาย บ่มีความเกรงกั๋ว หันก๋านทำชั่ว ก๋านทำบาปเป๋นเรื่องธรรมดา อันนี้ก็เพราะว่าจิตใจ๋ของเขาเนี่ยคุ้นเคยกับบาปมาตั้งแต่น้อย บางคนชอบลักเล็กขโมยน้อยนะ หยิบฉวยทรัพย์สินของคนอื่น ของสาธารณะเนาะ แล้วก็ของส่วนบุคคล ทำจ๋นเกยชิน สายไฟหลอดไฟต๋ามถนน ต้นไม้ตี้มีหน่วยออกมา บางทีเจ้าของเปิ้นหวงแหน เปิ้นระแวดระวัง ก็ยังโดนคนหมู่นี้หยิบฉวยเอาไป เก็บเอาไปตึงต่อหน้าลับหลัง ขาดความละอาย ว่าตั๋วเองไปละเมิดสิทธิ์ของคนอื่น คนเหล่านี้ ญาติโยมตังหลาย หวงแหนชีวิตทรัพย์สินของตั๋วเอง ใผมาทำลายชีวิตทรัพย์สินของตั๋วเองนี่เป๋นเกียด เป๋นโขด เป๋นอาฆาต แต่ร่าเริงบันเทิงใจ๋ เมื่อได้ชีวิตทรัพย์สินของคนอื่นมาในตางตี้บ่ชอบ ลืมเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ว่าเขาก็ฮักชีวิตทรัพย์สินของเฮานะ ศรัทธาญาติโยม เอ อาตมาก็เปิดโทรศัพท์ละไว้ แต่ศรัทธาเปิ้นใค่โทรแล้วกะ ก็ว่าอาตมาอู้เมินไป อดเอากะ ข้ามแหมเกิ่งชั่วโมงอะ แหม 9 นาทีบ่ดายก็เดี๋ยวได้โทรแล้ว ใจ๋เย็นๆ จะไปฟั่งโทรเตื้อ อู้บ่จบเตื้อ แล้วก็โทรย้อนไปก็บ่ฮับหั้นนะ มีธุระด่วนอันใด มีธุระด่วนก่อ เปล่าครับ เห็นออกรายการอยู่ไม่ใช่เหรอ บ่ฮู้เรื่องอะ ฟังไม่ได้ศัพท์เลยอะ เอาใหม่ ที่ นี่ออกรายการอยู่ไม่ใช่เหรอครับ ก่ำลังพูดอยู่ ก่ำลังออกรายการอยู่ อ๋อ เดี๋ยวก่อนครับผม ผมกำลังฟังเทปอยู่ ครับ อ๋อ นั่น เออ ลุ อ้าว ก่ำลังคุยอยู่เนี่ย ก่ำลังพูดอยู่เนี่ย นะ ก่ำลังคุยอยู่ วิทยุบ่ดังกะ ดังก็บ่ดัง เดี๋ยวฟังก่อน โอ้ ดังอยู่ลุ วิทยุก็ดังอยู่ลุ เนาะ ดังอยู่ วิทยุดังอยู่ แล้วอู้ไปตึกไหนแล้วนี่ เออ ลุ ก็ค้างแถมตึงจะบอกว่าสัก 4 โมงเกิ่งนี่นะ ปิดโทรศัพท์ก่อนบ่ เนาะ ไปฟั่งโทรเตื้อเน่อ โยม เนี่ย บ่ดีโทรเตื้อ นะ วันนี้ต้นชั่วโมงบ่มี มามีต๋ายชั่วโมง เอาละ ไปตึกไหนเหียนี่ ตะกี้อู้ไปมันแวบไปเลย จิตแวบไปเลย อู้เถิงเรื่องว่า เออ บางคนชอบลักเล็กขโมยน้อย หยิบฉวยทรัพย์สินของคนอื่นเนาะ ของตี้เป๋นสาธารณะ ได้สายไฟเนี่ย เปิ้นอยู่ต๋ามสวนต๋ามหยังเนี่ย ก็เอาของเปิ้นไปอยู่เนี่ยเนาะ ญาติโยมเนาะ คนเหล่านี้นี่ โอ้ ศรัทธาญาติโยม สร้างความเสียหายหื้อแก่ทรัพย์สินของผู้อื่นน่ะ ทีนี้เขาก็หวงแหนทรัพย์สินของตั๋วเอง ใผมาทำลายทรัพย์สินของตั๋วเองนี่เป๋นว่าโขด แต่ว่าไปยินดีปอใจ๋ เมื่อได้ไปละเมิดทรัพย์สินของคนอื่น ลืมเอาใจ๋เขามาใส่ใจ๋เฮา เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว นะ ว่าเปิ้นฮักชีวิตทรัพย์สินของเปิ้นอย่างใด ตั๋วเองก็ควรจะฮักอย่างนั้น ตั๋วเองฮักทรัพย์สิน ฮักชีวิตทรัพย์สินตั๋วเองใด คนอื่นเปิ้นก็ฮักอย่างนั้น เนี่ย ญาติโยม ตะกี้อู้ตึกตัดตี้ว่า พระพุทธเจ้าพระองค์ทรงตรัสว่า บุคคลไม่ควรดูหมิ่นบาปว่ามีประมาณน้อยจะมาบ่ถึง แม้หม้อน้ำย่อมเต็มด้วยหยาดน้ำตี้ตกลงมาทีละหยดฉันใด คนพาลสั่งสมบาปทีละน้อยละน้อย ก็ย่อมเต็มด้วยบาปฉันนั้น ฉะนั้นญาติโยมควรจะสั่งสมบุญแล้วก็ละเว้นซึ่งบาป เหตุนี้ก๋านตี้เกิดเป๋นมนุษย์ยากแสนยาก ก็เพราะต้องอาศัยบุญนำมาเกิด เมื่อได้ความเป๋นมนุษย์มาแล้ว ก็ควรจะใจ๊ชีวิตหื้อถูกต้อง หื้อสมกับตี้เฮาได้เกิดมาโดยยาก แล้วก็สมกับตี้เฮาได้ฮับสมญานามว่าผู้มีใจ๋สูง ผู้มีใจ๋สูงนี่ ตั้งต๋นไว้ในบุญกุศล คือตานศีลภาวนา บ่ป่อยหื้อตั๋วเองตกไปในบาป ตกไปในอบาย เพราะว่าถ้าประมาทถ้าพลาดไป โอกาสตี้จะได้ปิ๊กมาแถมเนี่ย มันยากแล้ว เนาะ ญาติโยมตังหลาย พระองค์ทรงตรัสไว้ในอังคุตตรนิกาย เอกนิบาต เอกธรรมทิบาลี มีแป๋มาต๋อนนึ่งว่า สัตว์ตี้จุติคือต๋ายจากมนุษย์ กลับมาเกิดเป๋นมนุษย์มีส่วนน้อย ส่วนสัตว์ตี้จุติต๋ายจากมนุษย์แล้วไปเกิดในนรก เกิดในเดรัจฉาน เกิดในเปรตวิสัยมากโดยแท้โด เปิ้นว่าอย่างอี้เลย ถ้าบ่อยากไปเกิดในนรก บ่อยากไปเกิดเดรัจฉาน ไปเป๋นเปรตวิสัย ก็หื้อตั้งต๋นอยู่ในธรรมะของมนุษย์ คือกุศลกรรมบทตึง 10 อย่าง ได้แก่หยัง งดเว้นจากก๋านเบียดเบียนฆ่าสัตว์ งดเว้นจากก๋านถือเอาของตี้เจ้าของบ่หื้อ งดเว้นจากก๋านประพฤติผิดในกาม งดเว้นจากก๋านพูดเท็จ พูดส่อเสียด พูดกำหยาบเพ้อเจ้อ แล้วก็บ่ได้เพ่งเล็งอยากได้ของคนอื่น บ่ได้พยาบาทปองร้ายผู้อื่น แล้วก็มีความหันถูก คือหันว่าก๋านทำบุญหื้อตานมีผลแต๊ อันเนี้ยเมื่อเจริญขึ้น ดีขึ้น สูงขึ้น แม้ว่าก๋านเกิดเป๋นมนุษย์นี่จะยาก และมนุษย์นี่ได้จื้อว่าเป๋นสัตว์ตี้ประเสริฐ เถิงอย่างอั้น ก๋านเกิดเป๋นมนุษย์ก็เป๋นตุ๊กข์ บ่ใจ้ว่าจะเป๋นสุขไปกู้อย่าง เพราะตุ๊กข์ ตุ๊กข์เพราะต้องหยัง ต้องแสวงหาสิ่งมาปรนเปรอชีวิต ตุ๊กข์เพราะเจ็บป่วย ตุ๊กข์เพราะว่าต้องพลัดพรากจากสิ่งตี้ฮัก นะ แม้มนุษย์ตี้มีความเป๋นอยู่อุดมสมบูรณ์กู้อย่าง ก็หนีตุ๊กข์เหล่านี้บ่ป๊น เกิดมาแล้วก็เป๋นตุ๊กข์พ่องสุขพ่องผสมกั๋นไป เนาะ ศรัทธาญาติโยม ในวัฏสงสารตี้ยาวไก๋ เฮาตังหลายจ๋ำได้ก่อ เฮาเกิดมากี่เตื้อ เจื้อแน่ว่าบ่มีใผจ๋ำได้ ศรัทธาญาติโยม ในตางพุทธศาสนา พระพุทธเจ้าพระองค์ทรงตรัสว่า สงสารนี้กำหนดตี้สุดเบื้องต้นบ่ได้ เมื่อหมู่สัตว์ผู้มีอวิชชาก๋างกั้น มีตัณหาเป๋นเครื่องประกอบไว้ท่องเที่ยวไปมา ตี้สุดและเบื้องต้นย่อมบ่ปรากฏ พระองค์ทรงตรัสหื้อเฮาได้ฮู้ว่ากู้คนตี้เกิดมา ล้วนแต่มีบรรพบุรุษสืบสายกั๋นมานับบ่ถ้วน ตึงฝ่ายแม่ฝ่ายป้อบิดามารดา โดยพระองค์ทรงเปรียบเทียบกับแผ่นดินผืนใหญ่ นะ ว่าเอาดินมาปั้นเป๋นก้อนเป๋นก้อน เต้ากับเมล็ดหน่วยกะเบา หน่วยกะเบาเนี่ยก็อย่างขี้เบ้านี่นะ เออ ญาติโยมตังหลาย ปั้นเป๋นอย่างลูกโก๋ง แล้วก็สมมุติว่าก้อนนี้เป๋นแม่เฮา ก้อนนี้เป๋นป้อเฮา เป๋นป้อของป้อ เป๋นแม่ของแม่ ไล่กั๋นไป นะ ไล่เรียงกั๋นไป บ่มีตี้สิ้นสุดอะ อันนี้เป๋นอุ๊ยของอุ๊ย อันนี้เป๋นทวด เป๋นทวด เป๋นป้อของป้อ ป้อของป้อ นี่เป๋นแม่ของแม่ เอาจ๋นดินนี่หมดเสี้ยงปัตภีแผ่นดิน แล้วเฮาจะฮู้ว่าอะหยังเป๋นอะหยัง เฮาบ่ฮู้ว่าอันใดเป๋นเก๊าเป๋นปาย เฮาได้เสวยความตุ๊กข์เดือดฮ้อน เฮาร้องไห้คร่ำครวญมาบ่น้อย พระองค์ทรงตรัสว่าน้ำต๋าย้อยของคนตี้ร้องไห้ในสังสารวัฏอันยาวไก๋นี้ ยังนักกว่าน้ำในมหาสมุทรตังสี่รวมกั๋นแถม ร่างก๋ายของเฮาตี้นอนทับถมแผ่นดิน นะ มันมีบ่ใจ้น้อย นับบ่ได้ ตลอดเวลาตี้เฮาท่องเที่ยวในสังสารวัฏนี้ บางเตื้อบางคราวก็จากโลกนี้ไปสู่โลกอื่น บางเตื้อบางคราวก็จากโลกอื่นมาสู่โลกนี้ เวียนวนกั๋นอยู่อย่างนี้ โดยบ่อาจจะก๋ำหนดตี้สุดของก๋านเกิดของเฮาได้ ตราบใดตี้เฮายังบ่หันอริยสัจสี่ ตุ๊กข์นั้นมีนักมากมาย แต่บ่มีตุ๊กข์อะหยังตี้จะน่ากั๋วยิ่งกว่าตุ๊กข์ในวัฏสงสาร อันมีก๋านเวียนว่ายต๋ายเกิดตี้หาจุดจบบ่ได้ เกิดเมื่อใดตุ๊กข์เมื่ออั้น ก๋านเกิดบ่อยๆ ก็เลยเป๋นตุ๊กข์ ก๋านบ่ต้องเกิดก็เลยเป๋นสุข ตุ๊กข์หมู่นี้มีตัณหาความอยากความต้องก๋านเป๋นมูลเป๋นเหตุ พระพุทธเจ้าพระองค์ตรัสว่าผู้มีตัณหาเป๋นเปื้อน สอง ท่องเที่ยวอยู่สิ้นกาลนาน ย่อมบ่ก้าวล่วงสงสารไปได้ ฉะนั้นก๋านดับตัณหาอันเป๋นมูลเหตุของตุ๊กข์ตังหลายตึงมวล ก็เลยเป๋นสุขอย่างยิ่ง ตัณหาจะดับได้ก็เพราะได้ดำเนินต๋ามตางสายก๋าง ฮ้องว่าอริยมรรคมีองค์แปด ประกอบไปด้วยสัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิ แปลว่าจาใด แปลว่าสัมมาทิฏฐิ คือความหันจอบ สัมมาสังกัปปะ ดำริจอบ สัมมาวาจา เจรจาจอบ สัมมากัมมันตะ ทำงานจอบ สัมมาอาชีวะ เลี้ยงจีบ เลี้ยงชีวิต เลี้ยงชีพชอบ สัมมาวายามะ มีความเปียรจอบ สัมมาสติ ก๋านระลึกจอบ สัมมาสมาธิ ตั้งใจ๋มั่นจอบ เนี่ย ถ้าทำได้อะ ญาติโยมตังหลาย เข้าสู่กระแสธรรมขององค์พระสัมมาสัมพุทธเจ้าแน่นอน ความเป๋นมนุษย์ของคนเฮาจะสมบูรณ์ตี้สุดได้ก็ต่อเมื่อเฮาได้เข้าเถิงจิตอันเกษม หมดสิ้นกิเลส ขันธ์ตังหลายตังปวง บ่ต้องเกิดมาปะความตุ๊กข์แถมแล้ว นี่ ท่านผู้ฟัง ผ่อเวลาแล้ว ปอละเนาะ เกียมโทรศัพท์ แน่กดหั้นละกะ ศรัทธาญาติโยมแหละ เกียมกดโทรศัพท์กั๋นหั้นแล้ว อ้าว วันต่อไปก็ก้อยมาอู้กั๋น มีเรื่องราวมาเล่าหื้อฟัง ปะเลอะเนาะ ปะเลอะปะเต๋อ เยอะแยะ ปะเลอะปะเต๋อ ปะเลอะปะเต๋อ ตึงบ่ฮู้เสี้ยงอะ ศรัทธาญาติโยม อู้เถิงเรื่องธรรมะนี่นะ บ่ฮู้จักเสี้ยง จะใดก็ติดต๋ามฟังกั๋นไปเนาะ เอ้า ประชาสัมพันธ์ข่าวสารงานบุญเหียสักเล็กน้อย วันนี้วันตี้ 10 นะ วันตี้ 14 กุมภาเนาะ เจิญจวนญาติโยมต้านตังหลายไปร่วมกั๋นตานเก้าอี้ ตานโต๊ะ ตี้ม่อนพระศรีสองเมือง มีโยมเปิ้นแจ้งจะร่วมบุญมาแถมลายนึ่ง บ่าเดี่ยวนี้เป๋นว่าโต๊ะนี่นะ ญาติโยม ได้อยู่ 23 ตั๋วเนาะ ตั้งใจ๋ว่า 20 ก็บ่เป๋นหยัง แต่ยุติแล้วเนาะ หยุดแล้ว หยุดฮับแล้ว แม่บัวเงา แสงคำนะ พร้อมลูกหลาน อยู่บ้านป่าคา ตำบลเชิงดอย อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ร่วมทำบุญมา 2,000 บาทเนาะ อันนี้เอาเข้าบัญชีม่อนพระศรีสองเมืองเรียบร้อย โอนโดยนายพิพัฒน์ แสงคำ นี่ แม่บัวเงา แสงคำ พร้อมลูกหลาน ได้ฮับแล้วเนาะ ได้ตานโต๊ะตวยกั๋น วันตี้ 14 เนาะ ได้ฮับแล้ว ส่วนต้านอื่นๆ นี่ก็ก้อยอ่านวันพูกเมื่อเจ๊าเอาเนาะ อ่านเมื่อแลงอย่างอี้ก็สถานีบ่สอดคล้องกั๋นเต้าใด บางสถานีก็ฮับตึก 4 โมง บางสถานีก็ฮับตึก 5 โมง เนี่ย เอาไปอ่านเมื่อเจ๊าต้อมดีเนาะ หลังจากวันตี้ 14 แล้วก็ วันตี้ 16 มีงานอะหยัง วันตี้ 16 กุมภานี่ก็ตังวัดมงคลวารี วัดมงคลวารีหนองหาย เปิ้นจะยกยอดฉัตรเจดีย์ แล้วก็ตานเจดีย์ ตี้วัดมงคลวารี ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่เนาะ ก็เจิญจวนศรัทธาญาติโยมตวย อยู่ใก้อยู่ฮิม ได้ยินข่าวสารก็เจริญปอน วันตี้ 16 กุมภา เวลาต๋อนบ่าย ใผจะไปเมื่อไงก็ได้ แต่อาตมานี้คงจะได้ไปต๋อนบ่ายเนาะ เพราะวันตี้ 16 ก็มีภาระธุระอยู่ อู้บ่จบเตื้อนะ ฟั่งโทรเตื้อ บ่ฮับเตื้อ อย่าไปหม้อเตื้อ ถ้าบอกเบอร์โทรก้อยโทรมา บ่บอกเบอร์จะไปโทรเตื้อ กดวางเลย ฟั่งโทรเตื้อ ประกาศงานหื้อแล้วก่อน อ้าว วันตี้ 16 ผ่านไป แล้วก็ต่อไป วันตี้อะหยังแถมละ เอาละ เดือนมีนาปู้นก่ะเนาะ เดือนมีนาปู้น งานประชุมเพลิงศพพระครูวินัยทรธีรพล สันตจิตโต โอ้ เอานี่ก่อน เดือนนั้น กุมภานี่ วันนี้วันพูกนี่แล้ว มีไหนอะ เอาใบเปิ้นไปหาเหียกั๋นนี่ วัดสันขยอมอะ วัดสันขยอมสันทราย เปิ้นมีงานตี้วัดสันขยอมสันทราย โอ้ แต่ว่าเผี้ยว ปัดเผี้ยวนี่ แล้วก็ เณรเขาไถ่เอาไปไว้ลืมตี้ ขออภัยเน่อ ญาติโยมตังหลาย บางทีก็เยียะยุ่งพ่อง เผี้ยวครัว เอาตังนึ่งไว้ตังนึ่ง เอาตังนึ่งไว้นี่ เซาะหาแหมกำ หายไปแล้ว มันปะละ เนี่ย อ้าว เป๋นหยัง ก็เดี๋ยวเซาะปะแล้วก็มาอ่านแหมกำ ของวัดสันขยอม วัดสันขยอมสันทรายโด เซาะครัวนี่ เปิ้นก็ต๋ำตังนั้น เปิ้นก็ต๋ำตังนี้แต๊ ศรัทธาญาติโยม ล่มๆ ล่ำๆ พ่อง เอามือไปต๋ำเข้าใส่ ดังโละๆ ละๆ เอาไปหายในเหียนนั่น ใบประกาศ เป๋นหยัง ผ่านไป เอาวัดตาก๋านก่อน วันตี้ 1 2 มีนา อันนี้ก็เปิ้นจะบำเพ็ญกุศลศพไว้ตี้วัด 3 มีนา อาราธนาศพไปตี้เมรุปราสาท สนามโรงเรียนวัดท่าก๋าน 4 5 3 4 5 ก็บำเพ็ญกุศลตี้สนามโรงเรียนวัดท่าก๋าน วันตี้ 6 มีนาก็ประชุมเพลิงศพเนาะ เสร็จเรียบร้อยแล้วก็เดือนมีนาปู๊นก็ต๋ามตี้ประชาสัมพันธ์แล้วก็ญาติโยมก็ฮู้กั๋นนะ วันตี้ 18 นี่ก็พุทธาภิเษก วันตี้ 19 ยกยอดฉัตรตี้ม่อนพระศรีสองเมือง ยอดฉัตรเจดีย์ วันตี้ 20 ก็เป๋นวันทำบุญถวายตาน ก็ฝากเจิญจวนศรัทธาญาติโยมตังหลายตวย ส่วนงานตี้ วัดพระบาทอุดม น้ำบ่อซาวา ก็วันตี้ 23 มีนา ยกยอดฉัตรเจดีย์ วัดพระบาทอุดม น้ำบ่อซาวา ตี้อำเภอฝาง วันตี้ 22 นี่เปิ้นจะทำบุญทักษิณานุปทาน เวลาต๋อนบ่าย อาตมาก็จะไป เมื่องายก็ไปละ แล้วก็หลวงพ่อก็เปิ้นจะนิมนต์เทศน์นะ นิมนต์เทศน์นึ่งกัณฑ์ ในวันตี้ทำบุญทักษิณานุปทาน เสร็จเรียบร้อยแล้วก็จะได้ถวายตานทำบุญ แสดงมุทิตาจิต ทำบุญอายุวัฒนมงคลหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง วัดพระบาทอุดมน้ำบ่อซาวา ศรัทธาตางเวียงป่าเป้า ศรัทธาตี้จะไปก็ เฮาก็จะไปกั๋นวันตี้ 22 ส่วนใผตี้ไป 23 นี่ก็บางทีอาจจะบ่ได้ปะกั๋นเนาะ คนมันนักมันหลาย วุ่นวาย คนนักคนหลายเนาะ ถ้าไป 22 นี่มันต้อมดี อันนี้ก็แจ้งผ่าน แต่ถ้าตั้งเจตนาจะไป 23 ก็บ่ว่ากั๋น ไปได้ตึง 2 วัน ไป 22 ก็ได้ ไป 23 ก็ได้เนาะ อันนี้ก็แล้วแต่ความสะดวกสบายเนาะ ไปคนเดียว อาตมาบ่ได้จัดรถ เอารถไปเอง ไปใผไปมัน ไปปะกั๋นปู๊น เอ้า 0998366322 0998366322 อ้าว มีก่าเข้ามา ต๋อนนี้โทรมาเลย เปิดสายแล้ว เปิดสายแล้วโทรเข้ามาได้ แจ้งผลก๋านฮับฟังก็โทรเข้ามา 0998366322 อ้าว มีก่าเข้ามา จะอู้จะจาก็โทรเข้ามาได้ ก็เดี๋ยวเปิดโทรศัพท์ก่อนเนาะ เอาละ เปิดโทรละ เอามาเลย ใผโทรก็โทรเลยเต๋มตี้ ฮังเวลาหื้อ 19 นาที ก็เดี๋ยวก็ฟังรายก๋านต่อไป รายก๋านต่อไปวันนี้วันพัดก็ต้านพระครูวัดทุ่งป่าเก็ดสันทรายเนาะ เจริญปอน 322 เหมือนกั๋น ครับ ไหว้สาครับ ครับ พระครูครับ โทรจากตี้ไหน สันขี้เหล็ก เวียงป่าเป้าครับ ป้อวิน สันขี้เหล็กครับ ป้อวิน ได้ยินชัดดีเนาะ ชัดจะดีเนาะ ฟังอยู่ตลอด ฟังอยู่ตลอด ครับ ต้องได้โทรเรื่องเกี่ยวกับตัน ครับ โมทนาบุญ ครับ ครับ สาธุ อ้าว เจริญปอน ติดแล้วเน่อ เอามาใหม่ 0998366322 กราบไหว้สาครับ ครับ อ้าว ป้อหนานจันทร์กา ครับ โอ้ ครับ ฟังสถานีหยังนี่ ป้อหนาน อันสถานีลุงดมนั่นแหละ อ๋อ ของลุงดมอยู่กา เดี๋ยวนี้ ครับ อ๋อ ลุงดมอยู่ โอ้ ตุ๊ต่างเนาะ ครับ ตุ๊ต่างฟัง เปิ้นหื้อ 2 ชั่วโมงนี่เนาะ โอ้ เดี๋ยวนี้เปิ้นหื้อสองเต็มเลย อ๋อ ก็ว่าเดี๋ยวมันจะไปออกคนนั้น บัตรอันสีเงินปู้นน่ะ กั๋นนี้ออก 2 ชั่วโมง จุใจ๋ จุใจ๋เลยกั๋นนี้เนาะ ครับ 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 บ่าย 3 เถิง 5 โมง โอ้ ยินดีเน่อ ก๋ำลังใจ๋เน่อ สาธุ ยินดีนักๆ เจริญปอน วันพูกไท้หื้อตุ๊ลุงยองแตน วันพูก เจริญปอน นมัสก๋านเจ้า โอ้ ยายคำดอยสะเก็ด ใผ อ้าว แนะนำตั๋ว แนะนำตั๋ว แต่งหมู่ฮู้จัก จื้อหยัง จื้อหยัง ฮะ ยายพรเอ๊ะ ยายพรร่องแดง อ๋อ อายุเต้าใด อายุเต้าใด ยายพรนี่ 70 ป๋ายเนาะ อายุอะ 9 อยู่ 79 กา เจ้า ไปวันตี้หยัง จะไปดอยนางแก้วอะ วันตี้ 14 กา โอ้ แม่น้อยมาฮับ แล้วก็แม่น้อยเปิ้นว่าจะไปวันตี้ 11 อ๋อ 11 11 ก็ไปปะกั๋นหยังอ่ะ อาตมาบ่ใจ้ไปเต๊อะโล เอาไปเดี๋ยว เอาไปถวายพระครูอะ ปะกั๋นนะ อาตมาไป 12 11 นี่บ่อยู่วัด จะไปวัดสันขยอม ว่าอันนั้นเปิ้นว่าจะไปวันตี้ 11 อ๋อ บ่ปะนะ บ่ปะกั๋นนะ ออกบ้านเตี้ยงนะ โอ้ ไปปะกั๋นยายอะ ไปพูด 2 โมง บ่ปะ บ่ปะ ไปวัดสันขยอมปู้นนา ไปวัดสันขยอม ยายพรฮู้เฮ้ย กดวางก่อน ยายพรลึงอะ เอาไปเร่งวิทยุดัง อดอัดโออัดกะ บ่เคารพกติกานี่ ไปเมาฟังวิทยุอะ นั่นฟังกั๋นน่ะ อดอัด อดอัดอะ กดวางเลยอะ อย่าไปโขดเน่อ ยายพร เจริญปอน ไหว้สาเจ้า ตี้มาอู้กั๋นฮู้เรื่องดีล้ำเด้อ ยึกยัก ยึกยักอะ ขอบคุณนั่น สถานีบ้านทุ่งเน่อ ป้อโดมกับแม่จัน ฮู้ได้ฟังจุใจ๋ 2 ชั่วโมงเลย ขอบคุณหลายๆ ชัดเจนดีเจ้า พัฒนาบุญ เจ้า ไหว้สาเจ้า เวียงท่ากาน สันป่าตอง เวียงท่ากาน เจริญปอน ไหว้สาครับผม จากตังใด น้องเบลครับ อ๋อ น้องเบลกะ ครับ น้องเบล วันตี้ 14 ไปอยู่นะครับ ปะกั๋นปุ๊บ ไปด้วยแม่ต้นนะครับ ดีกะ ดอยนางแก้วนะครับ ดี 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 อนุโมทนาบุญโตย ครับ ได้ไปเจอกั๋นนะเนาะ ไปปู๊นเลยเนาะ ครับ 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 สาธุ ครับผม เกียมมันซาวเพลงไปตวยเนาะ เอ้า ใผจะไปก็ไป อย่างตุ๊ลุงยองว่าน่ะ เอ้า ใผเก่งกลอน เอากลอนไปโชว์ ปั๋นเวลาหื้อเอาเต๋มตี้เลย เอากลอนจะอู้กลอนก็อู้เต๋มตี้ อันนี้คะแนนไปนะ ตะกี้ก็มีป้อประมูลวะ นามสกุลเปิ้นพัฒนชัย 285/1 หมู่ 2 ตำบลบ้านกลาง สันป่าตอง เปิ้นมาจองเหรียญนี่ ได้ฮับแล้วเนาะ ได้ฮับแล้ว เจริญปอน ไหว้สาเจ้าต้านพระครู แม่เสาวลักษณ์ ชัยปราการเจ้า ชัยปราการ ฟังจากพระบาทอุดมเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี ฟังตุ๊ลุงประจ๋ำนะเจ้า โมทนาบุญ สาธุ เจ้า ไหว้สาเจ้า ก็อัน ก็เดี๋ยวสัก 6 โมงนี่จะเปลี่ยนมิก ต้านพระครูสุเมธเปิ้นนั้นมาจัดรายก๋านตวย แต่ว่าหันจะมาแป๋ง ช่องมันเสื่อมไปทีละช่องละช่อง สะเตื้อก็ดังโละโละละละ สะเตื้อก็บ่ดังสักกำ ต้านพระครูก็เลยซื้อใหม่หื้อเลย ไปซื้อมาละวันนี้ ต้านพระครูสุเมธ เปิ้นซื้อมิก โอ้ สวัสดีค่ะ อ้าว สวัสดี ค่ะ ชื่อสุมาลี ศรีชัยตัน อ๋อ บ้าน จ้ะ ที่จังหวัดลำปางค่ะ อยู่ลำปาง จ้ะ อ๋อ อำเภอหยัง อำเภอเมืองค่ะ อ๋อ แล้วฟังตี้ไหนนี่ ฟังสถานีก็ว่าฟังอินเทอร์เน็ต ฟังเฟซบุ๊กเนี่ย มาเจอพอดี แล้วฟัง 2 ชั่วโมงก่อน ฟังเฟซบุ๊ก มันหมุนเจอพอดี ฟังเฟซบุ๊ก อ๋อ จ้ะ อ๋อ แล้วเคยปะกั๋นแล้วเนาะ เคยปะกั๋นแล้วเนาะ จ้ะ เคยเจอกั๋นแล้วค่ะ อ๋อ เคยปะ ตลกเลยค่ะ อ๋อ ดีแล้ว ดีใจมาก ดีแล้วเนาะ จ้ะ อยู่ดีมีสุขเน่อ จ้ะ จ้ะ สาธุ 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 ลำปางเนาะ เปิ้นฟังเฟซบุ๊ก 0998366322 อ้าว อันนี้มาตางเฟซบุ๊กฮะ โทรเฟซบุ๊กก็มีวะ เฟซบุ๊กอย่าไปโทรเนาะ เปิ้นใจ๊ออกออนไลน์อยู่นี่ เอาไปโทรเฟซบุ๊กก็ไปเป๋นไลน์หยัง โทรตางเบอร์นี่ก่ะ 0998366322 เอาเข้ามา หื้อโทรก็โทรติ๊กๆ อันตี้เปิ้นก่ำลังอู้อยู่นี่ก็จะไปโทรเตื้อ อันตี้เปิ้นบอกหื้อโทรน่ะ โทรมาได้ ไม่ขัดข้อง ไม่ผิดกติกา เจริญปอน ไหว้สาครับ ท่านพระครู โทรจากตางใด แม่ปูคาเจ้าเดิม อ๋อ ปูคาสันก๋ำแปง ครับผม ฟัง ชัดเจน ฟังพระครูเด้อ ฟัง 104 เนาะ ฝายหินเนาะ ฝายหินครับ ฟังชัดเจนดีครับ ชัดเจนดี ติดต๋ามตลอดเนาะ ครับผม อนุโมทนา โทรมาจ้ะ ฮะ มันบ่ได้โทรหาต้านพระครู บ่ได้โทรกั๋นเมินอะเนาะ บ่ได้โทรกั๋นเมินง่อม มันสายนักเนาะ พระครูก่อนอะ มันก็ไหลหากั๋นนักอะ เนาะ นั่นน่ะ ไหลหากั๋น คนนั้นโทรหน่อย คนนี้โทรหน่อยอี้นะ ครับผม ยินดีเน่อ ครับผม สาธุ ไหว้สาครับ สาธุ ปูคาสันก๋ำแปง ฟัง 104 ฝายหิน เจริญปอน เจ้า ไหว้สาเจ้า พระครู โทรจากตางใด อ๋อ โทรมาจากบ้านแม่คือเจ้า แม่คือ แม่ยอดแม่ อ๋อ แม่คือดอยสะเก็ดนี่เนาะ เจ้า บ้านเดิมของครูสุเมธ ปุ้น ต้านพระครูเปิ้นไปปักษ์ใต้ปุ้นแล้ว โอ้ จ้า เปิ้นไป ไปแหมหม้อ ไป แหมหม้อ ทางแหมแล้ว 14 นี่บ่ได้ไปฮ่วม เปิ้นจะปิ๊กวันตี้ 15 เดือนเก้านะคะเนาะ เปิ้นใต้ปุ้น ไปพังงาบ่กะ เจ้า โมทนา เจ้า สาธุ เจ้า เจริญปอน ขึ้นเครื่องไปวันพูก เจริญปอน กราบนมัสการเจ้า ต้านพระครูอภิวัฒน์เจ้า อ้าว จากตี้ไหน แม่นิน แม่สิงห์น้อยนะเจ้า เมืองฝางเจ้า เมืองฝาง โอ้ อนุโมทนาบุญกับเปิ้นตี้เปิ้นได้ทำเน่อ กู้เตื้อแม่ก็บ่เกยเกะขาดขบวนบุญอันใดนะ เดี๋ยวนี้ไปตางใดบ่ได้อะ เด็ก ป่วยเนี่ย อะหยังก็อยู่ต๋ามบ้าน ก็แคะก็แคะไปอัน ฟังแต่ธรรมะนะ เป๋นจิตเป๋นใจ๋ เป๋นต่อชีวิตไป ดีแล้ว ดีแล้ว เออ เจ้า มีก๋ำลังใจ๋นะ ชัดเจนดีนะเจ้า โมทนาบุญ สาธุ ฟังธรรมะของท่านอาจ๋ารย์สุเมธ แต่ว่าก็ปลื้มอกปลื้มใจ๋ดีขนาด ตึงท่านพระครูอะเจ้า กราบนมัสการนะเจ้า เจ้า สาธุ สาธุเจ้า อ้าว สายต่อไป 0998366322 เจริญปอน กราบไหว้สาเจ้าท่านพระครู ว่าจะได้ จากสมุทรปราการเจ้า ชัดเจนดีเน่อ ฟังจากพระบาทอุดมเจ้า พระบาทอุดม เจ้า ติดต๋ามตลอดนะเจ้า สาธุ สาธุเจ้า โมทนาบุญเน่อ เจ้า สาธุเจ้า สายต่อไป 0998366322 อ้าว มีเข้ามาจะอู้จะสนทนา ส่วนใหญ่ก็เป๋นก๋ำลังใจ๋แหละเนาะ คำถามนี่บ่ค่อยมีละ เจริญปอน โทรจากตี้ไหน โพธารามเจ้า อำเภอ จังหวัด แจ้งครบครบ อำเภอสารภีเจ้า อ๋อ ศรีโพธาราม ศรีโพธาราม สารภีเนาะ เจ้า เจ้า ฟังคลื่น 104 ก็นี่ เจ้า ได้ยินชัดเจน เจ้า ชัดเจนเจ้า เออ ดีแล้ว ดีแล้ว เจ้า ติดต๋ามกั๋นไปเรื่อยๆ เน่อ เจ้า อนุโมทนา เจ้า สาธุ ศรีโพธาราม สารภี 0998366322 ต๊ายรายก๋านคิดแต่งมาดีอีหลู เสียงนะ มิกตั๋วเนี้ย กั๋วจะได้เปลี่ยนก็เดี๋ยวเปลี่ยนแน่ ต๊ายรายก๋านแต่งมาดีอีหลู เดี๋ยวนี้นะ เจริญปอน สวัสดีเจ้า สวัสดี พอดีอันโยมจะขออันอนุญาตจองเหรียญเจ้า เอาหลังไมค์เน่อ โทรหลังไมค์ จบรายก๋านก็ค่อยโทรมาเนาะ เจ้า เจ้า พอดียายมันใจ๋ฮ้อน ขออันโยมโทรว่ะเจ้า หลังไมค์ สะกดจื้อก้า นามสกุลก้า ตี้อยู่ก้า มันจะเมินอะ เวลาจะหมดละ เจ้า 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 สักเกิ่งชั่วโมงนี่ก่อเจ้า ได้ก่ะ ได้ก่ะ ขอบคุณเจ้า สวัสดีเจ้า สาธุ ใผจะจองเหรียญก็หลังไมค์เน่อ ถ้าหน้าไมค์นี่มันสะกดจื้อ มันสระอิ สระอา มันจ๊าแต๊ บ้านเลขตี้อะหยัง เบอร์โทรหยัง เจริญปอน เจริญปอน เจ้า เออ ได้ยินเฮาก่อ ได้ยินเจ้า เออ ไหว้สาเจ้า สาธุ ก็เฮาเจริญปอนแล้วอะ โทรจากไหน มันจะโทรจากแม่สูนน้อยเจ้า ตี้กำแพงวงมีเจ้า แม่สูนน้อย ฟังน้ำบ่อซาวาเนี่ย เออ น้ำบ่อซาวา น้ำบ่อซาวา ฟังแล้วเป๋นไง ม่วนก่อ ฟังม่วนก่า ฟังชัดทีจากเสียงชัดเจนดี อ๋อ เสียงป้อยดีเนาะ เสียงป้อยดี ฟังตลอดเจ้า โมทนา อ้าว สาธุ เจริญปอน เจริญปอน ติดแล้ว โทรจากตี้ไหน วัดดอยสะเก็ดนะครับ ดอยสะ ฟังอยู่ครับ ดอยสะเก็ดนี่อยู่ไหน ตำบลหยัง เออ หลุดไปละ เสียงก้องเนาะท่าน เสียงก้อง เจริญปอน ติดแล้ว อุ๊ยล่าฟังโทรศัพท์เฮกะ เจริญปอน อ๋อ ติดแล้วลูก อุ๊ยล่า อู้กับโทรศัพท์นะ เอ อ ก็อุ๊ยหล้านั่นนะ ก็ฮู้จักนั่นนะ เจ้า เจ้า ว่าใดอุ๊ยหล้า หื้อกำลังใจ๋เจ้า โอ้ หื้อกำลังใจ๋อี้เนาะ เจ้า แหะ ไปเมาเจ้ากับวิทยุปู้นน่ะ เออ ลุ ลุ อุ๊ยหล้า เออ เอา เอาเต๋มตี้ เอาโทรศัพท์นะคะ เออ เอาเต๋มตี้ เอา อุ๊ยหล้าปิดวิทยุเหีย ปิดวิทยุ ฮะ ปิดแล้วเจ้า เออ อี้ก่า ต้องปิดวิทยุเหียก่า ปิดวิทยุแล้วเจ้า เออ อันจะฮู้กั๋นน่ะ ได้ยินตึงวันเนาะ ฟังตึงวันเนาะ เออ อุ๊ยหล้า เก้า เดี๋ยวนี้อายุเต้าใด 97 แล้วก่า หืม 95 95 อยู่เนาะ เจ้า อ๋อ 95 อยู่ลูก หนุ่มอยู่ เจ้า 95 หนุ่มอยู่ โอ้ สบายมาก แต่อันจะไปตานวัดห้วยนางแก้วแม่บ่ได้ไป เออ ไปเป๋นหยัง ไปเป๋นหยัง อยู่บ้านฟังเอาก่า แม่ไปกับลูกแม่จะ ลูกแม่จะไปกับอาทิตย์จะไปก่า เออ เป๋นหยังอะ อยู่บ้านฟังเปิ้นจะถ่ายทอดหื้อเน่อ เจ้า ฟังวิทยุเอา สาธุ เอา จบหมดเวลาตึกอุ๊ยหล้านี่ อุ๊ยหล้านี่อายุ 95 ละ โอ้ ฟังกั๋นทุกเพศทุกวัย ลาไปก่อนเน่อ วันพูกนี่บ่น่าจะตันอาตมานะ เพราะว่ามีธุระ แม่งายก็ไปวัดสันขยอม กั๋วปิ๊กมาบ่ตัน ก็คงจะฝากรายก๋านตุ๊ลุงยอง วันพูกวันศุกร์ หื้อต้านชัยวัฒน์แตนอี้เนาะ แล้ววันตี้ 12 พวกก็จะไปดอยนางแก้วปู้นแล้วยะ เนาะ ลาไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง